வாங்கண்ணா வணக்கங்கண்ணா மை சாங்கன்னு கேளுங்கண்ணா நான் வளரலண்ணா இட்ஸ் மை ഫീലിംഗ്നാ നന്നായിട്ടുണ്ട്. എടാ ഉഗ്ര, എനിക്കൊരു ഉപകാരം ചെയ്യൂ. പറ, നീ വാ പൊളിക്കരുത് പ്ലീസ്. கட்சியில சேரணுன்னு வீட்டுல சொன்னீங்கண்ணா விடலைங்கண்ணா விடவே இல்லைங்கண்ணா. தமிழக வெற்றி கழக தலைவர் விஜயண்ணா கட்சின்னு சொன்னீங்கண்ணா ஓகேன்னு சொன்னாங்கண்ணா. ഷാജി ഏട്ടാ ഇവിടെ അരുതബു അരുത്. ஊதுறனா எல்லா கட்சியையும் ஊதுறோண்ணா എന്ന് പറഞ്ഞാൽ ഇതിന് പ്രത്യേകിച്ച് അർത്ഥമില്ല. உங்களை நான் முதலமைச்சர் ஆக்குறேண்ணா. ദൈവമേ ഇവിടുന്ന് നാശമാക്കും. ഇത് കടിക്കൂ. ചിലപ്പോ. தமிழக வெற்றி கழக தலைவர் உங்களண்ணா தளபதி விஜயண்ணா உங்களை முதலமைச்சரா ആക്കുറോങ്ങண்ணா. നമ്പൂരിശ നമ്മളെ മയ്യത്തെടുക്കാൻ നേരായോ നിങ്ങൾ കബഡി വരുത്തി വെച്ചൊന്നു നോക്കി. தேங்க்ஸுங்கண்ணா. இந்த சான்ஸுக்கு ரொம்ப தேங்க்ஸுங்கண்ணா. സന്തോഷായല്ലോ. ചേച്ചി പോട്ടെ.